자, 다시 방송 시작하겠습니다. 지금 한다고? 네. 자, 준비됐고요. 네. 아직 올라갈 거 아닙니다. 자, 플라이트 테스트, left wheel on, up, right down, right up, left down, 자, 엘리베이터, up, down, up, down, 예, 러드, 러드 이상모, 러드 라이트. 자, 이제 이그네이션 체크하겠습니다. 4000rpm. 레프트 마이너스 100, 라이트 마이너스 200. 리턴 보스 올 그리 오일온도 47, 오일온도 51에 테이크업 하겠습니다. 네, 긴장되는 순간입니다. 플랩스 1. 트랜스폰더 알트. 지금 뭘 기다리고 계신 인디게이터 올 클리어. 지금 현재 엔진이 네. 어느 정도 가열이 돼야만이 테이크업이 가능해요. 네. 시동 살리고 바로 테이크업 할 수 없어요. 그러면은 엔진이 이상이 생겨요. 자동차도 마찬가지 어느 정도 예열을 한 다음에 스타트하는 게 좋습니다. 자, 모든 스타트 준비가 끝났습니다. 테이크업 하겠습니다. 그라운드 호텔 리마 찰리 06 to ready for takeoff on A33. 찰리 06 to clear for takeoff on A33. Forty, 50, 60, rotate. 자, 플랫 제로. Now decrease. 자, 이제 휴대폰 꺼주시고